안녕하세요, 여러분. 자, 오늘은 여러분에게 노란 나비처럼 나비를 닮은 노랑 예쁜 꽃, 작고 귀여운 꽃, 이게 뭘까요? 그 꽃이 달리는 건데, 지금은 다른 나무들은 전부 다 앙상하거든요. 다 낙엽이 지고 그래서 앙상한데 얘가 이렇게 파랗게 그대로 있어요. 그대로 있는데, 그러면 여러분들이 이게 만약에 본다면 이게 뭘까요? 이게 눈에 띄었다면 그럼 이거는 뭐 쓸까? 궁금하지 않으세요? 그냥 아무것도 모른다고 생각할 때 보세요. 옆에는 이렇게 다 앙상한데 이게 화살나무는 이렇게 앙상한데 얘는 왜 이렇게 파랄까요? 궁금하시죠? 굉장히 궁금하시죠? 자, 저 같으면 저는 옛날에 제가 이거 약초 공부를 할 때 이거는 그럼 못 먹을까? 이게 골담초인데 골담초 뿌리만 과연 약으로 쓸까? 그럼 잎과 줄기와 이런 거는 가지는 이거는 그럼 못 쓸까? 이런 의문이 들어가면서 이제 많은 분들에게 이제 조언을 구하죠. 특히 어르신들, 연세 많으신 분들한테 할머니, 할아버지, 이거는 못 쓰나요? 요 이파리는 못 쓰나요? 이 가시가 있고 겨울에도 이렇게 파란데 이건 못 쓸까요? 이렇게 질문을 하다가 이게 찾아보고 문헌도 찾아보고 많은 사람들이 글을 올린 것도 찾아보고 공부도 해보다 보면 아하, 그렇지, 먹을 수 있겠지 라고 한답니다. 근데 정말로 해보면 좋아요. 이게 뿌리가 골담근이라 그래서 신경통이나 관절이나 뭐 진통, 강심장, 뭐 하여튼 이뇨작용, 혈압 강화, 항염, 진통, 소염 다 좋다 그러잖아요. 뭐든지. 그런데 이 골담근만 쓰는 것이 아니라 줄기와 잎은 그러면 채취해서 이거를 채취해갖고 잘라서 말려서 그러니까 말리기 전에는 발효액도 담글 수 있어요. 그대로 이거를 발효액을 담글 수 있고 또 말려서 차로 드시면 너무 좋은 거예요, 여러분. 이게 보통은 가정집에 뜰이나 오래된 사찰 주변 같은데 이게 많이 있거든요. 꽃이 너무 이뻐요. 귀여워요. 그래서 요게 한약재로 많이 쓰이기도 하고 통풍에도 쓴다고 그러죠. 기침, 신경계통이라든지 요런 질환에 효염이 있다 그래요, 여러분. 그런데 옛날에 골담초 꽃으로다가 술도 담그고 뿌리로도 하고 그러는데 이 골담초 꽃으로다가 쌀가루 섞어서 시루떡도 만들어 먹었거든요, 여러분. 근데 지금은 뭐 약들이 많으니까 안 쓰지만 여러분 지금 밖에 나가시면 있습니다. 가보세요, 여러분.